హలో ఫ్రెండ్స్, ఈరోజు వీడియోలో మనం ఇమ్యూనిటీని పెంచే డ్రింక్ ఇంట్లోనే ఎలా తయారు చేసుకోవాలో చూసేద్దాం. ఈ డ్రింక్ కరోనా వైరస్ మీద కూడా చాలా ఎఫెక్టివ్గా పనిచేస్తుందండి. ముందుగా ఒక బౌల్ తీసుకొని అందులో 2 గ్లాసెస్ వాటర్ పోసుకొని స్టవ్ మీద పెట్టుకొని వెలిగించుకోవాలి. తర్వాత దీనిలో ఒక 4 లవంగాలు, అలాగే ఒక యాలక్క, అలాగే కొన్ని మిరియాలు, నల్ల మిరియాలు వాడాలండి. అలాగే చిన్న దాల్చిన చెక్క ముక్క, అలాగే కొంచెం చిన్న అల్లం ముక్క, ఇవన్నీ వేసుకొని కొంచెం మరగనివ్వాలండి కొంచెం సేపు. తర్వాత దీనిలో ఒక 1/2 టీ స్పూన్ పసుపు వేసి బాగా కలుపుకొని ఒక 10 మినిట్స్ లో ఫ్లేమ్ మీద మరగనివ్వాలి. తర్వాత ఇవన్నీ బాగా మరిగాయి అనుకున్న తర్వాత ఒక నిమ్మకాయని తీసుకొని దాన్ని రసం చేసి అందులో వేసుకోవాలండి. అంతేనండి, మన కషాయం రెడీ అయిపోయింది. దీని రోజులో గంటకు ఒకసారి అయినా తీసుకోవచ్చు, లేదా మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ అయినా 3 టైమ్స్ అయినా తీసుకోవచ్చు. ఈ కషాయం అనేది మన గొంతులో ఉన్న వైరస్ని మన పొట్టలోనికి వెళ్లకుండా గొంతులోనే చంపడానికి యూజ్ అవుతుందండి.